ไกลจากกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระศิลาโชโต ขอกับคณะสงฆ์ ขอเจริญพรญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธิ ฟังธรรมะนะ มื้อนี้วันที่ 10 กรกฎาคม 2569 นะ ฟังธรรมะในช่วงกิจกรรมตอนค่ำนะ เป็นตัวซอยในการกระตุ้นการศึกษาเนี่ยนะ สำคัญในการศึกษานะ ก็จะได้เจริญสตินะ เจริญสมาธิไปนำนะ การศึกษาเกิดปัญญา เรียกว่าสติ สมาธิ แล้วก็ปัญญานะ ปัญญา สมาธิ สติ นั่นบ่นะ จริงๆ แล้วครับนะ คันเฮาเข้าใจแล้ว การศึกษามันก็จะมีตลอด คันเฮาบ่เข้าใจ มันก็จะมีแต่สติกับสมาธินะ คนเฮานี่นะ ปกติก็มีสติอยู่แล้วแหละนะ คนบ่มีสติก็มีแต่คนบ้า คนบ้าเท่านั้นที่ขาดสติ นั่นบ่ บ่รู้ บ่มีสติก็ไปนะ คนบ้าก็จะเฮ็ดอิหยังที่มัน เขาเรียกว่า เฮ็ดหยังปานคนบ่มีสติ นั่นแหละ เขาด่ากันนะ เฮ็ดหยังมันหลงลืมๆ ไง บ้าๆ บอๆ มันขาดสตินะ มันก็มีสติทุกคนนี่ เห็นบ่ คันเฮาเฮ็ด เฮาอยู่นะ มันเฮ็ดนั่นเฮ็ดนี่ เฮ็ดอยู่เฮ็ดกินนะ ไปนั่นมานี่นะ เฮ็ดการเฮ็ดงาน ยังต้องมีสตินะ ยิ่งงานอันตรายยิ่งมีสติมากนะ สมัยเป็นโยม อาตมานี่เคยไปอยู่หน้า ในวันหน้าเครื่องปั๊ม เครื่องปั๊มงานเนี่ย มันจะกดนะ กดลงมาปั๊ม ปึ๊บ ตึ๊บ เนี่ย สิ้นงาน อันตรายนะ แล้วเอาของใส่นะ เราต้องมีสติอยู่ตลอด ต้องระวังนะ มันเป็นเครื่องปั๊มนี่ คันเฮาเผลอบ่ได้ มันสิตัดแขน ตัดนิ้ว ตัดนั่นขาดนะ อยู่หน้าปั๊ม เนี่ย มันก็อันตราย แล้วก็ต้องระวัง อยู่อย่างมีสติ เฮ็ดงานอย่างมีสตินะ มีสติ มีสมาธิอยู่กับการงานนะ แต่ว่ามันบ่เกี่ยวกับการศึกษาธรรมะไง มันเกี่ยวกับการเป็นการอยู่นะ เฮาก็เลยนะ ส่ำกันกับได้ฝึกสติมาจากตอนเป็นโยมบ้างนะ ฝึกสติจากการทำงานมานะ งานอันตรายนะ งานอันตราย งานคือจั่งงานไฟฟ้าจั่งซี้ เป็นงานอันตรายนะ คนใดแบบ คนประมาทนะ ขาดสตินะ ก็บ่ควรไปเฮ็ดงานที่มันอันตรายนะ แต่เฮาเรียนจบช่างมา มันก็ต้องฝึกนะ ฝึกให้มันระมัดระวัง ให้มันอันนั้นอันนี้ มันก็เลยกลายเป็นนิสัยมาบ้างนะ ติดมาเป็นนิสัยมานะ บางทีก็นั้นขนาดระวังเนี่ยก็ยังพลาดเลยนะ เห็นบ่ บางสิ่งบางอย่างขนาดเฮาระวังอะ เฮาก็ยังเผลอ ยังขาดสติได้เลยนะ ขนาดฝึกนะ ฝึกอยู่ บางทีอยู่กับมันนะ มันก็เกี่ยวเนื่องมาคือกันนะ มีผลมาจากการงานหรืออาชีพอะนะ อาชีพบางสิ่งบางอย่างมันต้องมีสติ คือจั่งคนขับรถทัวร์จั่งซี้ ขับรถบัส รถทัวร์ รถประจำทางอย่างนี้ เนี่ย เขาจะพลาดบ่ได้ พลาดบ่ได้ มันอันตราย เขาต้องนะ ตั้งใจนะ ต้องมีสติกับการเดินทาง แม่นบ่ หลับบ่ได้ เผลอบ่ได้นะ เพราะว่าหยัง เพราะว่าผู้โดยสารนะก็เต็มรถ แม่นบ่ มันต้องระมัดระวัง เขาถึงบ่ให้กินเหล้าไง อันใดที่มันจะเฮ็ดให้มันขาดสติ ให้มันเสียสมาธิเฮา แล้วเฮาก็จะห้ามนะ ห้ามให้ระมัดระวังนะ เรียกว่าฝึกนะ ฝึกนะ ถ้าเฮาบ่มีการฝึกมาเลยนะ เป็นคนที่แบบอยู่แบบขาดการฝึกสติ มันก็หลงๆ ลืมๆ เฮ็ดนั่นเฮ็ดนี่ เรื่องงานบางสิ่งบางอย่าง นั้นเป็นงานง่ายๆ สบายๆ บ่ต้องระวังหยังหลาย คือจั่งแม่ครัวเฮ็ดกับข้าวอิหยังแบบนี้ ก็บ่ได้ระวังหยังหลาย เห็นบ่ เพราะมันบ่ได้อันตรายหยังไง เป็นงานสบายๆ หรืองานโรงงานบางอย่าง แค่ไปนะ ไปเช็คงาน ไปชิ้นงาน ไปดูชิ้นงาน หรือไปจับไปบาย ไปแพ็คของอิหยังแบบนี้ มันก็มีแพ็คของ มันก็ต้องมีสติอีกนั่นแหละ ต้องมีนับจำนวนอิหยัง แต่ว่ามันก็บ่อันตรายเท่ากับอยู่หน้าเครื่องไงนะ อาตมาเคยไปอยู่หน้าเครื่อง เครื่องปั๊มใหญ่ๆ กดลงมากึบ กึบ กึบ กดลงมาเนี่ย มันต้องระวังมากนะ คือพลาดบ่ได้นะ บางเครื่องมันเป็นน้ำหนักมันหลายตันนะ ความมีน้ำหนักพร้อม ความคมพร้อม นะ บางทีมันตัดนิ้วมือหมู่ หมู่เฮ็ดงานนำกันน่ะ นะ นิ้วหายไปนะ ขนาดมีประสบการณ์นะ เผลอบ่ได้นะ เผลอบ่ได้ เครื่องน่ะ เครื่องกลเครื่องจักรนะ อันตราย แม่นบ่ มีความอันตรายนะ เฮาก็เลยต้องมีความระมัดระวังนะ ก็เลยระวัง มันก็เลยติดเป็นนิสัยมาบ้างนะ การฝึกสติก็เลยกลายเป็นมีมาบ้าง แต่ถึงกระนั้นนะ เหล้ายาผ้าปิ้งนะ อบายมุขทั้งหลายมันก็มันนะ เมาไป เฮ็ดให้เฮานะ สติปัญญาสมองบ่ค่อยดีนะ สมองก็เริ่มเสื่อมนะ กินเหล้าเมายาดุเกินไปเนาะ มันก็ไปทำลายนะ ทำลายประสาท ทำลายสมองนะ บางทีบางสิ่งบางอย่างมันมากเกินไปนะ มันเกินความพอดีนะ เพราะว่าอิหยังนะ เห็นเขาเสพยาบ้าบ่ ออกข่าวอยู่เรื่อยๆ เนาะ เนี่ย เห็นข่าวมื้อเช้านี่ก็เห็นอีกแล้ว ข่าวพระเสพยาบ้า คันพระเสพยาบ้ายามใดนี่นะ เห็นออกข่าวยามใดนี่ กุฏิเพิ่นสิเป็นฮังหนูโลด ออกข่าวมายามใดนะ บ่ว่าพระองค์ใด บ่ว่าพระ บ่ว่าโยม มันเป็นคือกันหมดนะ บ่แม่นแต่พระเนาะ โยมก็เป็นคือกันนะ คนเสพยาบ้านี่นะ เขาสิบ่ฮู้จักรักษา บ่ฮู้จักรักษาที่พักที่อาศัย ที่หม่องอยู่หม่องเซานะ กินแล้วก็สิจักขวดน้ำ จักถุงอาหาร ขยะ หยังก็จะกองไว้ในห้องเขานั่นน่ะนะ ในที่หม่องเขาอยู่ เขาไปจับนี่ เขาบอก โอ้ย อีกแล้ว เคสนี่ ในเคสยาบ้านี่ มันเป็นคือกันหมด เขาบอก คนที่ติดยา สมองมันสิบ่ใส่ใจเรื่องนะ เรื่องการเป็นอยู่นะ อยู่จั่งใดก็อยู่ไป คือสมองต้องให้คนมาออกคำสั่ง หรือมาจัดการ หรือมาบอกมาหยังนะ เพราะสมองเขาสิบ่สนใจเรื่องพวกนี้นะ บ่ค่อยสนใจ เพราะว่ามันอาศัยยาแล้วกินแล้วก็อยู่ได้ นอนได้ เหม็นเน่าก็อยู่ได้อะนะ เห็นเขาจับพระมื้อเช้านี่เบิ่งข่าว แล้วมันเด้งขึ้นมาก็เลย เอ้า ข่าวพระออกมาอีกแล้ว พระเสพยาบ้า ก็เลยเปิดเข้าไปเบิ่ง มันก็สิขึ้นมาเรื่อยๆ เพราะว่านะ บางทีอาตมามีข่าวนั่นนี่ เข้าไปเบิ่งมันก็นำเสนอนะ อีหยังที่เฮาเข้าไปเบิ่งมันเนี่ย มันก็มักมานำเสนอ แต่บางอย่างมันก็ขี้คร้านเบิ่งนะ บางทีก็เบิ่งแต่หัวข้อข่าวมัน บางอย่างมันน่าสนใจก็ไปเบิ่งเขาแหน่ มันเป็นหยัง เหตุการณ์อีหยัง คือจั่งเขาเริ่มกลับมารบกันอีกแล้วนี่นะ มันเริ่มกลับมาโยนระเบิดใส่กันอีกแล้ว คือข่าวนั่นข่าวนี่อิหยังก็แล้วแต่นะ ก็เรียกว่าเบิ่งเรื่องของโลกอะนะ โลกเขาไปฮอดไสแล้วนะ เฮาก็ไปเบิ่งไป ศึกษาไป เบิ่งแล้วก็มันก็เป็นเท่านั้นแหละนะ เหตุปัจจัยนะ ของโลกมันก็เป็นแบบนี้เนาะ มันก็มีมาแบบนี้นะ เรื่องฆ่ารบราฆ่าฟันกัน มันก็มีมาแต่ครั้งพระพุทธเจ้าพุ้นนะ ครั้งพุทธกาลพุ้นนะ ก่อนหน้านั้นเขาก็รบราฆ่าฟันนะ ล่าอาณานิคม ก่อนหน้านั้นก็มีคนที่ติดอบายมุขมัวเมา ติดเหล้าติดยาคือกันล่ะ สมัยแต่ก่อนบ่มียาบ้า มันก็มีอย่างอื่น มีกัญชา มียาเสพติดอย่างอื่นน่ะ ให้คนติดน่ะนะ เพราะมันก็มีอะนะ สิ่งเสพติด มันมีมาเรื่อยๆ นะ ที่เขาเอามาไว้มอมเมาสัตว์โลก ให้สัตว์โลกนะ มันขาดสติขาดปัญญานะ คนบางคนนะ สติปัญญาหน่อยนะ คือจั่งเฮานี่แหละ สติปัญญาหน่อยก็หลงไปกับอบายมุข โน่นนี่นั่น ยังดีอยู่ ยังบ่ไปติดยานะ ยังย้านอยู่นะ ยังมีสิ่งที่แบบบ่เอาอยู่นะ บ่แม่นย้านนะ ยังมีสิ่งที่เฮาปฏิเสธอยู่ แสดงว่าในเรื่องของกำลังของสติปัญญาของเฮาก็ยังพอมีอยู่นะ โอ้ อันนี้มันมีโทษหลายเด้นี่ อย่างนี้นะ เฮาบ่เอานะ ยาบ้ากัน ฝิ่น พวกอย่างที่มันมีโทษนะ เขาบอก โอ้ คันถืกจับนี่ติดคุกเท่านั้นเท่านี้ มันมีโทษเนี่ย มันเดี๋ยวมันอันตราย เฮาก็บ่ไปยุ่งกับมันน่ะนะ สิ่งใดที่มันมีโทษนะ เฮาก็ระวัง มันมีโทษผิดกฎหมายอะ แล้วก็บ่เข้าไปใกล้ ก็เอาแต่อบายมุขที่มันบ่ผิดกฎหมายอะ เหล้าเบียร์ เลขหวย โบกไพ่ไฮโลนะ อันใดที่มันบ่ผิดกฎหมาย โบกไพ่ไฮโลก็ผิดกฎหมายนะ ถ้าไปเล่นทั่วไปนะ คันไปเล่นในงานศพนั่น เขาสิเล่นอยู่ เขาบอกว่าบ่เป็นหยังว่าซั่น งานศพขอแล้วว่าซั่น มาเล่นโลดว่าซั่น เพิ่นว่า ที่นั่น คนมันก็หาวิธีเล่นเนาะ คือจั่งหวย พวกเลขลอตเตอรี่ ลอตใต้ดินเนี่ย ลอตเตอรี่เลขหวยใต้ดินเนี่ยนะ คนก็หาวิธี หาวิธีที่จะเล่นนะ ก็ซื้อกัน เล่นกัน ก็คนมันมักไงนะ คนเฮา มันมีลุ้นน่ะนะ เกิดมามันอยากได้โน่นนี่นั่นนะ เฮ็ดเองบ่ได้ก็ลุ้น หรือบางทีบางสิ่งบางอย่างอันที่มันได้ลุ้นเนี่ย มันก็เฮ็ดให้มีพลังดึงดูดจิตใจสัตว์โลกนะ มันก็เลยเป็นแบบนั้น เนี่ย เรื่องทางโลกนะ ก็เป็นแบบนี้ เฮาไปเบิ่ง เฮาก็ผ่านมันมานะ ทุกคนนะ หลายๆ คนก็ผ่านเรื่องทางโลกมานั่นอันนี้นะ เห็นเขาเป็นแบบนั้น เห็นเขาเป็นแบบนี้ บางสิ่งบางอย่างเฮาก็เคยนะ เคยประสบพบเจอมาด้วยตัวเองเนี่ยนะ ธรรมชาติมันก็เป็นแบบนี้นะ ยิ่งเฮามาศึกษาธรรมะ บางสิ่งบางอย่างเนี่ย ที่เฮายังบ่ไปเฮ็ด ก็เพราะว่าเฮามีเหตุมีปัจจัยของเฮาอยู่ บางสิ่งบางอย่างที่เฮาไปเฮ็ด เหตุปัจจัย ไอ้กิเลสความโง่เฮานี่ มันพาให้ไปเฮ็ด แม่นบ่ แต่ที่มันบ่เฮ็ดก็เพราะว่ากิเลสมันยังบ่เพียงพอต่อการยั่วยุเฮาให้ไปเฮ็ดสิ่งนั้น เฮายังมีความเป็นผู้ดีอยู่นะ ยังมีสติปัญญาพอที่จะละวางในสิ่งที่มันมีโทษน่ะนะ สิ่งนั้นมันมีโทษ โทษมันมากเกินไป เฮาก็เลยบ่ไปยุ่งเกี่ยวกับมันน่ะนะ มันก็พอมีสติปัญญานะ พอรักษาเอาตัวรอดได้นะ รอดออกมานะ ยังมีชีวิตมานะ บ่ตายนะ บ่เจ็บ บ่ตายนะ บ่ติดคุกติดตารางนะ บ่นะ ฆ่าตัวเอง บ่ทำลายตัวเองอย่างนี้นะ มันก็ยังมี แสดงว่าคนเฮายังฉลาด ยังมีความฉลาดอยู่นะ คันคนบ่ฉลาดนี่มันก็ฆ่าตัวเอง ทำลายตัวเอง กินยาตายก็มี รมควันตายก็มี ผูกคอตายก็มี หรือไปฆ่าคนอื่นตายก็มี หรือบ่เนี่ยมันก็ทรมานตัวเอง เฮ็ดนั่นเฮ็ดนี่ เฮ็ดให้ตัวเองเดือดร้อนนี่มัน แล้วมันก็มีหลายๆ อย่างนะ ด้วยเหตุกิเลสความโง่ มันก็เฮ็ดให้หาเรื่องอะ หาเรื่องให้ตัวเองเป็นทุกข์ ไอ้เรื่องกิเลสความโง่นี่บ่มีหยังดอกนะ มาเบิ่งแล้วมัน โอ้ มันกิเลสนี่มันนะ มันเป็นแบบนี้จริงๆ นะ เฮ็ดให้เฮา คนเฮาทุกคน บ่ว่าไผเกิดมานี่ มีแต่ปัญหาวุ่นวาย เดือดร้อน โน่นนี่นั่น สารพัด มันเหนื่อยนะ มันเหนื่อย เหนื่อย คันเฮาบ่เห็นกิเลสแล้วมันเหนื่อย เหนื่อยหลายพร้อม บ่แม่นเหนื่อยธรรมดาเด้ เพราะว่าตัวตนนี่มันหิวนะ มันหิว มันจะเอา มันอยากเสพอะ อยากเสพนั่น อยากเสพนี่ คันมันมี เรียกว่ามันมีกำลัง มันมีเหตุมีปัจจัยให้มันได้มา มันก็พยายามดิ้นรนที่จะไปเอามานะ พยายามหาหนทาง หาวิธีนะ ที่จะได้สิ่งนั้นมานะ เพื่อที่จะเอามาเสพ แม่นบ่ บางทีก็ได้มาโดยชอบธรรม บางทีก็ได้มาแบบเบียดเบียน โกงคนอื่นเขามา หลอกคนอื่นเขามา เนี่ย มันก็มี หาวิธีที่จะเอาได้มา บางทีมันอยากได้มากๆ มันก็เลยลงมือเบียดเบียนคน เบียดเบียนคนอื่น เบียดเบียนตนเอง เนี่ย ในเรื่องราวของกิเลสเป็นแบบนี้ แต่ก่อนมันบ่รู้ไง นะ บ่รู้ บ่รู้ อยู่กับกิเลส อยู่กับความโง่ บ่เคยรู้หรอก บ่เห็นนะ บ่เห็นกิเลส บ่เห็นความโง่ มันก็เลยบ่รู้จักจะละอันจั่งใดดอกนะ เพิ่นบอกว่าให้ละกิเลสเนี่ย สิละจั่งใดก็ยังบ่รู้ดอกนะ ละกิเลส ละกิเลส ข้าน้อยละบ่ได้ดอก บางคนบอกว่านะ ข้าน้อยยังกิเลสหนานะ ละบ่ได้ เฮ็ดบ่ได้ มันก็จริงนั่นแหละนะ แต่บางคนเนี่ยมันนะ ก็นะ เขาจะคิดแบบจั่งซั้นละนะ เฮ็ดบ่ได้ก็เพราะว่าโดยอินทรีย์นะ คือกำลังของเฮานะ มันหน่อยนะ คือจั่งชวนคนมาบวช มาปฏิบัติธรรมนี่ บางคนเขาก็เฮ็ดบ่ได้ มาอยู่วัดปฏิบัติธรรมนะ เขามาวัดปฏิบัติธรรมเนี่ย เขาเฮ็ดบ่ได้ บอกให้เลิกเหล้าเลิกยา บางคนเขาก็เฮ็ดบ่ได้ เห็นบ่ บอกให้เลิกอบายมุข บางคนเขาก็เฮ็ดบ่ได้นะ มันต้องมีอินทรีย์ มีกำลังนะ มันจั่งจะเฮ็ดได้ สิ่งนี้เขาว่ามันง่ายๆ แต่คนอื่นเขาบ่ได้บอกว่ามันง่ายนะ คนบางคนเขาบอกว่า โอ้ มันคือยากแท้นะ สิให้เฮ็ด สิให้เลิกนะ มันคือสิเฮ็ดได้ ให้เซาสูบยานี่เฮ็ดจั่งใดสิเฮ็ดได้ ว่าซั่น เนี่ย ไอ้เฮามองว่า โอ๊ย ก็แค่สูบยานะ เรื่องง่ายๆ ก็เซาก็เซานะ สิไปยากอิหยัง ว่าซั่นนะ แต่สำหรับคนบางคนเขาบอก โอ้ย มันเป็นนั่นเป็นนี่ เหตุผลสารพัด เห็นบ่ ที่จะอ้างนะ เพราะว่าคันเซาแล้วมันก็โน่นนี่นั่นนะ มีเหตุมีผลที่จะต้องเอามาอ้างเพื่อให้กลับมาสูบเหมือนเดิมนะ เนี่ย เพราะว่าบางคนมันเฮ็ดได้ยากไง บางสิ่งบางอย่าง เฮาบอกว่ามัน โอ้ย ง่ายๆ ของส่ำนี่ ของส่ำนี้มันเฮ็ดง่ายๆ หนึ่ง เป็นหยังคือเฮ็ดบ่ได้ เอ้า สำหรับคนบางคนเฮ็ดบ่ได้ คือจั่งเฮา บางสิ่งบางอย่างเฮาเฮ็ดบ่ได้ เห็นคนอื่นเขาเฮ็ดได้นะ เฮายังเฮ็ดบ่ได้เลยนะ บางอย่างก็เป็นเช่นนั้นไง แล้วในเมื่อธรรมชาติมันเป็นแบบนั้นนะ มันก็เลย นี่แหละ เฮาก็เลยเห็นสิ่งที่มันปรากฏอยู่ข้างหน้า มันก็เลยมีเรื่องหลายๆ เรื่องนะ แต่ละคนมันก็เลยบ่คือกัน เกิดมาคนเฮามันก็เลยนะ ต่างกันเนี่ย ต่างกันโดยเหตุปัจจัยนะ ที่เฮานะ ได้สร้างมา ได้เฮ็ดมา เรียกว่าต่างกันโดยกรรมไงนะ กรรมมันจำแนกสัตว์ให้มันแตกต่างกัน เกิดมาเป็นคนคือกัน แต่ว่ากรรมหรือการกระทำนะ มันก็จำแนกเฮามานะ เฮาอยู่มาจั่งใด เป็นจั่งใดตั้งแต่เกิดมา เห็นบ่ มันแตกต่างกันนะ คนบางคนเป็นคุณหนู เป็นคุณนาย อยู่สบาย ปากใส่มือซี้อย่างเดียว ไปเอานั่นมา ไปเอานี่มา เฮ็ดจั่งซั้น เฮ็ดจั่งซี้ เห็นบ่ คุณหญิง คุณนาย คุณหนู มีแต่ปากใส่นะ มือก็ซี้นะ บ่มีได้จับได้บายหยังดอกนะ เกิดมานะ เป็นคุณหนูเด้ สำบาย ไอ้เฮาล่ะ โอ้ย ใส่ไผบ่ได้ดอก มันปากกัดตีนถีบ นั่นว่าจั่งจะได้มา จั่งจะได้กิน จั่งจะได้ใส่นะ คันบ่ดิ้นรนก็บ่ได้ บ่มี บ่มีจะกิน บ่มีจะอยู่ บางคนนี่หาเช้ากินค่ำนะ บางคน โอ้ ลำบากนะ เหนื่อยนะ ก็จะได้อันนั้นอันนี้แต่ละอย่างนะ ส่วนบางคนเขาก็อยู่สบาย บางคนเขาก็พอมีอยู่มีกิน คนใดเขามีสติปัญญา เขาก็นะ สามารถเลี้ยงตัวเองให้อยู่สบาย บางคนก็นะ แม่นบ่ คนเฒ่าคนแก่นี่ บางคนอายุ 60 70 เกษียณเป็นข้าราชการจบออกมา เพราะว่าหยัง ก็เพราะว่าเขามีสติปัญญาไงนะ เขาสามารถนะ เอาสติปัญญาของเขามาใส่เพื่อที่จะมาเลี้ยงตัวเองได้นะ ยายบางยายถึงบอกนะ เกษียณอายุมา อายุ 60 นะ ออกมาแล้วก็มีเงินเดือนกินน่ะนะ อยู่ได้สบายๆ นะ ด้วยเหตุที่เขาสร้างไว้ บ่แม่นว่าอยู่ดีๆ เขาสิได้เงินเกษียณเด้ บ่แม่นว่านอนเอาขาไกว่ห้างอยู่ เขาทำงานนะ บ่แฮงนะ เหนื่อยมาแล้ว นั่นบ่ ในช่วงวัย ในช่วงนะ ระยะเวลาหนึ่งนะ เขาจั่งมานะ เฒ่ามาแก่มาก็จั่งนะ มันก็จั่งนะ มีอยู่มีกิน จะสบายหรือบ่สบายก็บ่รู้นะ บางคนเกษียณมาอาจจะมีแต่หนี้ก็ได้ บ่เหลือหยังก็มี มันก็แล้วแต่ไงนะ บางคนบ่ทันได้เกษียณ บางคนนะ ตายก่อน บางคนทุกข์ก่อน เดือดร้อน ถูกไล่ออกก่อน เนี่ย มันก็มีหลายอย่างอะนะ ตามเหตุปัจจัยของแต่ละคนนะ สร้างมาให้เฮา กรรมของเฮาอะนะ ทุกอย่างมันเรียกว่าเป็นไปตามกรรมไง การกระทำนะ เฮาบางคนบ่มี ได้แต่กินเงินเดือนผู้เฒ่า ก็เพราะว่าความรู้ความสามารถขาดการศึกษานะ บ่มีความสามารถ ถึงจะมีผู้ส่งเสียเลี้ยงดู มันก็บ่สนใจ บ่ใส่ใจอะนะ บ่ใส่ใจอยากเรียน บ่ใส่ใจอยากศึกษานะ ยังมีอยู่จริงนะ นะ คนบางคนมีโอกาสนะ มีโอกาสที่จะศึกษาเรียนรู้ มีโอกาสที่จะก้าวไปข้างหน้า แต่เขาก็บ่รับ บ่เอานะ บ่เอานะ บ่เอาสิ่งดีๆ ใส่ตัวเองนะ บ่สนใจนะ บ่อยากได้ บ่อยากมี บ่อยากฉลาด แม่นบ่ ด้วยเหตุนะ ปัจจัยของแต่ละคนมันบ่คือกันไง บางคนเกิดมาสบายนะ พ่อแม่มีให้ แต่ก็บ่สนใจ บางคนเกเร ไปติดคุกติดตารางก็มีนะ ทั้งที่ครอบครัว หมายว่านะ นี่เกิดมานะ มีความพร้อมนะ พ่อแม่ก็มีเงินมีทองนะ มีปัจจัยเครื่องอาศัยนะ แทนที่ว่าเกิดมาแล้วตัวเองก็จะเป็นอยู่สบาย แต่ก็บ่เป็นแบบนั้นไงนะ กลายเป็นว่าเกิดมาแล้วกลายเป็นลูกเฮ็ดให้พ่อแม่เดือดร้อนนะ เงินทองสิ่งของที่มี มันต้องเอามาขายมาเลี้ยง เอามา เดี๋ยวก็ติดคุกติดตาราง ต้องเอาไปนะ ไปจำนองจำนำ ไปขายมาประกันตรงประกันตัวอย่างนี้นะ เกิดมาแล้วมันมาพร่างมาผลาญนะ โยมบางคน โอ้ ถูกลูกถูกหลานล้างผลาญนะ บ่เหลือหยังดอกนะ หาได้ หามาได้มานะ เก็บมาสะสมมา สุดท้ายเฒ่ามาก็บ่มี ตัวเองก็บ่มี ลูกหลานล้างผลาญหมด เหลือแต่โต เขาออกข่าวอยู่เรื่อยๆ ดอก พวกนี้ ที่โอนให้ลูกให้เต้า ลูกเต้ามันก็ทิ้งเฮานะ ทิ้งคนเฒ่าคนแก่เอาไว้ นะ หาอยู่หากินเอง เนี่ยเป็นเหตุปัจจัย บางทีเฮากับส่วนหนึ่งก็คือเฮานั่นแหละ ไว้ใจเกินไปคนน่ะ นะ ไว้ใจคนอื่นนะ ใจดีเกินไปนะ บางทีก็มีโทษนะ ลืมเบิ่งว่าเฮาเนี่ยควรที่จะเฮ็ดจั่งใดนะกับคน การเกี่ยวข้องกับคนนี่ โอ้ มันยากกว่านะ บ่แม่นว่า บ่แม่นของง่ายๆ เด้ เกี่ยวข้องกับคนนี่ มันบ่แม่นว่านะ มันบ่แม่นของง่าย บางทีมันก็ได้ดังใจ บางทีก็บ่ได้ดังใจ บางทีก็ผิดหวัง บางทีก็สมหวัง แม่นบ่ มันต้องเข้าใจจริงๆ นะ สัจธรรมมันเป็นแบบนี้นะ เกี่ยวข้องกับคน บางทีบางคนนะเฮ็ดนำดี เฮาเฮ็ดนำเขาดี เขาก็ดีนำเฮา แม่นบ่ซั่นนะ เฮามีเมตตากับเขาไง เฮาซ่อยเหลือเขา เฮาสงเคราะห์เขา ว่าทุกข์ว่าเรื่องหยังก็ตาม เรื่องเงินเรื่องทอง เรื่องสิ่งเรื่องของ ตอนนั้นเขาก็ดี พอมามื้อหนึ่งเฮาเบิด เฮาบ่มีนะ เขาก็บ่สนใจแล้วนะ เขาก็ทิ้ง แม่นบ่ แม้แต่ลูกหลานก็ยังทิ้งพ่อแม่เลย แม่นบ่ เนี่ย บางหมู่เพื่อนบางคนน่ะ ญาติพี่น้องบางคนนะ เพราะตอนเฮานะ ตอนบ่มีเขาก็มาอาศัย มาพึ่งพาอาศัยนะ แล้วเฮาก็ใจดี แม่นบ่ บางคนนะ เอาให้ยืมนะ ให้ใช้นะ ซ่อยเหลือ พอถึงเวลาตัวเองเดือดร้อนแล้วนะ บ่มีให้เขาแล้ว บัดนี้ตัวเองเบิดแล้ว บ่มีให้เขา เขาก็บ่สนใจแล้วทีนี้นะ อันที่เคยดีเขาก็ลืมไปแล้วนะ เขาลืมแล้วนะ คุณงามความดี เขาก็บ่ได้สนใจ บางทีเขาก็ทิ้งเขาไป บ่สนใจ เขาก็ไปหาเหยื่อใหม่นะ บางคนมันเป็นแบบนั้นจริงนะ บ่รู้จักบุญจักคุณอิหยังดอกนะ มันมีหลายนะ คนทุกมื้อนี่ ยิ่งคนแบบ เฮาเห็นบ่ คนเขายืมเงินกันน่ะ มีอยู่เรื่อยๆ ดอกนะ บ่ว่าไผ บ่ว่าพี่ว่าน้อง ญาติพี่น้อง บ่ไว้ บ่เว้นน่ะ ยืมกัน คันยืมได้ก็ว่าดีอะนะ ถึงยามใช้บ่มี บ่ให้ยืมอีกนะ ก็ตัดพี่ตัดน้องนะ ก็บ่คุยกันนะ ก็ทิ้งกันไว้ก็มี เนี่ย ปัญหาโลกสังคมนะ ที่มันขาดนะ ขาดคุณธรรม คนเห็นแก่ตัวไงนะ คนเฮามันเห็นแก่ตัวนะ มันก็เลือกเอาแค่ความสุขส่วนตัว ความสบายใจของตัวเองนะ คนอื่นสิเป็นจั่งใดก็บ่สนนะ แล้วแต่มึงสิเดือดร้อนหยัง กูบ่รู้นะ มึงซ่อยกูบ่ได้ มึงบ่เมตตากู กูก็หนีนะ ใช้ชีวิตแบบหมาแบบแมวอะนะ บ่เกียข้าว บ่ให้อาหารกู กูก็บ่อยู่อะ ก็ลองเบิ่งติล่ะ เฮาเลี้ยงหมานี่ เลี้ยงแมวนี่ คันเฮายังเกียอาหารมันอยู่นี่ มันก็อยู่นำเฮานะ คันมื้อใดเฮาเซาให้อาหารมันน่ะนะ บ่ให้ข้าวให้น้ำมันกินน่ะนะ เดี๋ยวมันก็หนีไปหากินบ่อนอื่นนะ มันก็หนีไป มันบ่ว่า โอ้ย กูสิตายอยู่กับเจ้าของนี่แหละ ว่าซั่น มันบ่ว่าดอก จั่งใดกูก็สิอดตายอยู่นี่ล่ะ ว่าซั่น แม่นบ่มีข้าวให้กูกิน กูก็สิอดตายนะ บ่มีทางนะ มันก็ไปของมันน่ะนะ หมาแมว ไปนะ คันมันบ่ได้กินไง มันก็ต้องไปหาดิ้นรน ไปหาตามปากตามท้องมัน ความคิดของมันเป็นแบบนั้น มันบ่ฮู้ดอกนะว่าคนมีบ่มีอะนะ คนเฮาคือกันไงนะ คนเฮาคือกันน่ะ บางทีอะ ถึงเวลาคันซ่อยสงเคราะห์กัน สงเคราะห์เขาบ่ได้นะ เฮาก็บ่ได้นึกถึงดอกนะ บ่ได้นึกถึงว่าดีบ่ดีนะ เฮานะ คนบางคนน่ะนะ เฮาบางคนน่ะนะ อาจจะเป็นแบบนั้นก็ได้ ตัวเฮาเองก็อาจจะเป็นแบบนั้นก็ได้ ถ้าเกิดเฮาเป็นคนบ่ฉลาดนะ เฮาบ่ฉลาด เมื่อคนบ่เมตตา บ่ซ่อยเหลือเฮา เฮาก็นะ เฮาก็ลืมคุณนะ ลืมคุณคนนะ เนี่ย มันเป็นธรรมชาติของคนกิเลสนะ ของกิเลสของเฮา ก็จะบอกว่านะ กิเลสของเฮาที่มันมีอยู่นะ เพื่อรักษาตัวเองนะ เพื่อจะอยู่รอดนะ มันก็เลยต้องนะ ยอมนะ ยอมบ่มีคุณธรรม ศีลธรรมหยังดอกนะ บางคนมันมืด มันเข้าถึงทางตันนะ บ่มีหนทางนะ บ่มีทางแก้นะ มันก็เลยกลายเป็นว่า ได้หนี หนีพี่หนีน้อง หลบหน้านะ บ่คบนะ คนเป็นแบบนั้นแหละนะ ตอนดีก็มาคบกันดี เป็นหมู่กัน เป็นเสี่ยวกันนะ เป็นมิตรเป็นเพื่อนกันดี ตอนสงเคราะห์กันได้ พอถึงเวลานะ เรียบร้อย เห็นบ่ เนี่ย บางคนนะ เฮาต้องเผื่อใจไว้นะ ในเกี่ยวข้องกับคนนี่มันยากนะ ลำบาก คันเฮาคิดจะซ่อยคนน่ะ เฮาต้องประเมินตัวเองก่อนว่า เฮาซ่อยคนได้ส่ำใด คันมันหนักเกินกำลังเฮา เฮาก็อย่าไปเฮ็ด ซ่อยแบบให้มันพอดีนะ พอดีกับกำลังเฮา คันมันเกินไปแล้ว บางทีเนี่ย มันกลายเป็นทุกข์เฮา นะ เฮาต้องมาเบิ่งว่า เอ้ย เฮาบ่เดือดร้อนเนาะ เดี๋ยวเฮาจะซอยนะ เฮาจะซอย เฮาซอยได้ส่ำใด เฮาก็ซอยได้ส่ำนั้นนะ เฮาบ่หวังผลประโยชน์หยังอะนะ คันเฮาซอยคนเพื่อผลประโยชน์ โอ้ ส่วนมากมันจะมีปัญหานะ มักจะเดือดร้อน คันเฮานะ แต่ว่าคนนะ คนเฮามันก็อยากได้ผลประโยชน์นะ เวลาจะซอยกันนะ มันก็หวังผลประโยชน์แม่นบ่ เกี่ยวข้องกันนะ แต่ว่าคันคนมีคุณธรรมศีลธรรม มันก็ได้ บ่มีปัญหาหยังดอกนะ อยู่นำกันนะ มันไว้ใจกันได้นะ ไว้ใจกันได้ คันคนมีธรรมะ เข้าใจธรรมะนะ ปฏิบัติธรรมนะ มันไว้ใจกันได้อยู่ แต่คันคนแบบบ่ได้ปฏิบัติธรรม บ่รู้ธรรมะนะ ถึงจะบอกว่ารู้ธรรมะ แต่บางทีเห็นบ่ คนบางคนเนี่ย อย่างเขามาสร้างศาลาให้หลวงพ่อ ก็คนปฏิบัติธรรมนะ คนมาปฏิบัติธรรม มาสร้างศาลาให้ที่โกงเงินไว้ แล้วเขายัง อาตมายังแบบ โอ้ คนบ่น่าเชื่อว่าคนนะ คุยธรรมะนี่นะ พานะ ครูบาอาจารย์ไปนั่นไปนี่ ตอนมาปฏิบัติธรรมใหม่ๆ แรกๆ นะ มันก็คุยธรรมะ พาครูบาอาจารย์นะ ไปวัดนั่นวัดนี่ มันก็คุย มีนั่นมีนี่ มีธุรกิจกิจการนะ เป็นผู้รับเหมาอันนั้นอันนี้ เห็นบ่ เฮาก็เชื่อใจครูบาอาจารย์ เพิ่นน่าจะไว้ใจได้นะ ไว้ใจได้ ก็เลยบ่เซ็นสัญญาอิหยังดอกนะ ถือว่าคนปฏิบัติธรรมนะ ก็มาอุปถัมภ์อุปัฏฐาก นั้นสุดท้าย บางที เห็นบ่ เขาก็มีทางตันของเขานะ เขาก็มีภาระ มีความเดือดร้อนของเขา สุดท้ายมันก็เลยนะ บ่ไหวนะ บ่ไหว้พระ บ่ไหว้หยังนั่นแหละนะ บ่เอาบาปเอาบุญหยังนั่นแหละนะ บางครั้งบางทีมัน คนเฮามันไปถึงจุดหนึ่งแล้วมันก็นั่น มันก็เฮ็ดได้ทุกอย่างอะ มันเหมือนหมามันจนตรอกอะนะ มันก็กัด เห็นบ่ มันหนี มันหมดทางหนีนะ ไปไล่มันน่ะ มันกลัว มันกลัวสุดๆ แล้ว มันบ่มีทางสิหนีแล้ว มันก็ต้องลงทุนสู้นะ กัดนะ กัดคนไล่อะนะ เพื่อที่จะเอาตัวรอดนะ ไอ้คนเฮาเหมือนกันนะ เมื่อมันถูกนะ มันมีถึงเวลา มันบ่รู้ มันก็ทำลายแม้แต่คนที่มีบุญคุณนะ มันบ่นึกถึงว่าผู้นั้นมีบุญคุณ ผู้นี้มันมีบุญคุณหยังนี่นะ คันเฮาบ่เข้า คันเฮานะ คันเฮาถึงเวลาหนึ่งอะนะ เฮาก็สิบ่นึกถึงคุณผู้ใดนั่นแหละนะ เพื่อเอาตัวรอดนะ คนที่บ่มีการฝึกฝนอบรมตนเองนะ ใช้ชีวิตอยู่แบบในกิเลสมันครอบงำนะ มันต่างกันกับคนที่เขานะ ปฏิบัติตัวเองดีนะ การรู้จักฝึกตัวเอง คันเฮาฝึกตัวเองดี เฮาก็บ่เห็นคนอื่นเดือดร้อนนะ เฮาก็สามารถที่จะสงเคราะห์ผู้อื่นได้นะ ซ่อยเหลือผู้อื่นได้ เนี่ย มันแตกต่างกันอยู่ แล้วคนมีปัญญาก็ถึงบ่ คันมีปัญญาจริงมันจะบ่เบียดเบียนผู้อื่นไงนะ เหมือนพระอรหันต์นะ เหมือนพระอริยบุคคลนะ คันเข้าถึงธรรมะแล้วนะ เรื่องเบียดเบียนก็บ่มีดอก สิไปโกงผู้ใด คันไปโกงแสดงว่าบ่มีศีลห้าแล้ว แม่นบ่ ไปหลอกลวงต้มตุ๋นคนนะ มันบ่แม่นนิสัยของพระอริยะนะ พระอริยะนี่เพิ่นนะ เพิ่นเว้นจากการเบียดเบียนได้เด็ดขาดแล้วไง เรื่องเบียดเบียนเพิ่นบ่มีนะ อาจจะมีเบียดเบียนตัวเองบ้าง คือน้อยใจบ้างนะ ปฏิฆะบ้างอย่างนี้ ส่วนสิไปเบียดเบียนผู้อื่นนะบ่มีดอกนะ มีแต่เรื่องที่จะสงเคราะห์ผู้อื่นนะ ถ้าเป็นพระอริยบุคคลนะ มันสิบ่มีเรื่องนะ เรื่องการทำบาปนะให้ผู้อื่นนะ สิไปเบียดเบียน ไปหลอกลวงต้มตุ๋น ไปตั๋ว ไปนั่นอันนี้ของเขานะ บ่มีดอกนะ ตั้งแต่โสดาบันขึ้นไปนะ ส่วนคนใดยังบ่มีนะ บ่มีภูมินะ บ่มีภูมิธรรมนะ ภูมิธรรมมันยังอ่อนอยู่ มันก็มีโอกาสเปลี่ยนแปลงได้เสมอนะ หลอกตนเอง หลอกผู้อื่นก็ได้นะ หลอกตัวเองได้ หลอกผู้อื่นได้ เห็นบ่ ภูมิธรรมมันหน่อยนะ ส่วนคันมีภูมิธรรมหลายคือจั่งพระอริยะแล้วนะ มันก็บ่หลอกแล้วไง มันเห็นของจริงแล้วนะ รู้ของจริงอยู่ จะมาหลอกเพื่อหยังอะ หลอกเอาอิหยัง แต่ตัวเองก็ทำมาหากิน ก็พอได้กินได้ใช้อยู่ดอก คันคนรู้ธรรมะนะ เพราะว่านะ คนเฮาเมื่อรู้ธรรมะแล้ว คันมีเหตุปัจจัย เขาก็จะหาทำมาหากินได้ เลี้ยงปากเลี้ยงท้องได้ มันมีความรู้พอที่จะหาเลี้ยงปากเลี้ยงท้องได้อยู่นะ บ่เฮ็ดให้ตัวเองเดือดร้อนได้นะ มันก็เว้นจากอบาย พอเว้นจากอบายมุขได้นะ การทำมาหากิน มันก็พอมีอยู่มีกินอยู่นะ ถึงจะรับจ้างวันละ 300 แต่ก็เชื่อว่ามีกินแน่นอน คันบ่เจ็บบ่ป่วยนะ ก็หาได้อะ คันหาได้อยู่นะ นะ มันก็แสดงว่าต้องหาหยังมาเลี้ยงปากเลี้ยงท้องได้อยู่ พอได้กินได้ใช้ไปอยู่ นะ มันก็ต้องมีวิธีอะ หาวิธีอะ นะ เพราะว่าคนนะ คันเฮานะฉลาดแล้ว แล้วมันก็จะหาทรัพย์ได้ แต่ปัญหาคันเฮาบ่ฉลาดนี่ติ เฮายังบ่ฉลาด เฮายังโง่อยู่ มันก็หาทรัพย์ได้ยาก บางทีหามาได้มาก็เอามาลงนะ ลงอบายมุขเบิดนะ ลงขวด ลงแก้วนะ โน่นนี่นั่นสารพัด คือมันมีบ่ได้ไงนะ มันเก็บ มันออมบ่ได้นะ มันบริหารจัดการอิหยังบ่ได้ บางคนก็ไปกินยาบงยาบ้าอย่างนี้นะ ได้มา แม้แต่พระนะ สวดศพได้ซองได้เงินมา ไปเสพ ซื้อยาบ้ามาเสพ บัดนี้ เนี่ย เห็นบ่ พระนี่นะ ก็เรียกว่าบวชเข้ามาแล้วสิมาปฏิบัติธรรม บวชเข้ามาแล้วเฮ็ดให้ตัวเองพ้นทุกข์ที่ไหนได้ บวชมาแล้วก็พาตัวเองไปอยู่ในคุก บ่แม่นพ้นทุกข์นะ บ่พ้นฮอดคุกนะ เข้าคุกอย่างเดียว บวชมาอยู่ข้างนอกบ่เข้าคุกนี่ เขาบวชมาเป็นพระนะ เขามาจับไปเข้าคุกอะ อยู่ข้างนอกบ่มีเงินไง สิไปซื้อยาบ้ามาเสพมันบ่มีอะนะ เขามาบวชเป็นพระบัดนี้ บางวัดเนี่ย โอ้ กิจนิมนต์มันหลาย เขาก็มาส่งฮอดวัดพุ้นแหล้ว ส่งยา ส่งข้าว ส่งนั่น ส่งนี่ แม่นบ่ ได้โอกาสแล้วบัดนี้ แม่นบ่ เสร็จนะ มาเสพยงเสพยา ไปมาก็ติดนะ ติดยูกติดยา เอาออกบ่ได้ จับมีข่าวอยู่เรื่อยๆ ขนาดเขตสกลเฮานี่นะ เขตสกลเฮานี่เขาก็จับยาบ้าอยู่ตลอดนะ มีนะ ผู้ว่านะ ผู้ว่าราชการจังหวัดนะ คนใหม่นะ เขากำลังเข้มงวดนะ ออกข่าวเห็นเขา เพจข่าวสกลนครนะ เขาออกนะ จับยาบ้าแทบเป็นทุกมื้อ อยู่ตรงนั้นตรงนี้ ยาบ้ามันระบาดนะ ยาบ้ามันระบาด คนพากันเสพ มันติดกัน มันมีไปทั่วนะ ปีหนึ่งปีหนึ่งจับได้นะ เงินเป็นหลายๆ ล้าน คนโง่ๆ มันหลายไง คนโง่ๆ มันหลายอะนะ หาเงินมาก็มาลงนี่แหละ ลงยา ลงเหล้า ลงหยังนะ คนซุมื้อนี่ นับมื้อมันมีแต่คนโง่ๆ เด็กน้อย รุ่นใหม่สมัยใหม่เกิดขึ้นมาบ่มีหยัง พากันเนี่ยนะ ติดยูกติดยานะ พ่อแม่ก็เดือดร้อน มีแต่ปัญหานะ โลกมันวุ่นวาย เพราะว่าคนบ่ฉลาดนะ ศีลธรรมห่างคน คนห่างศีลธรรมนะ ก็เลยกลายเป็นเรื่องนะ วุ่นวายเดือดร้อนนะ ชีวิตนะ มันก็อยู่แบบฮุ่นฮ้อนนะ อยู่แบบวุ่นวายเนี่ย บ่มีดอกนะ สิมีเรื่องการศึกษาธรรมะนะ แล้วโลดนะ หาคนสิมาศึกษาธรรมะน้อยลง น้อยลง ตั้งแต่ผู้เฒ่าก็ยังบ่อยากเข้าวัดอยู่นะ ผู้เฒ่าซุมื้อนะ น้อยนะ ที่จะเข้าวัด เข้าวัดก็เข้ามา มาหยังล่ะ มาเฮ็ดบุญแหน่ แล้วก็หนีแล้วนะ มาเฮ็ดกิจกรรม มาเฮ็ดพิธีกรรมซื่อๆ บ่มีดอกสิมาศึกษาธรรมะนะ มาละกิเลสนะ บ่มี หายาก ผู้สิมาฝึกละกิเลสนะ เพราะมันนานได้ไง การมาฝึกละกิเลสเนี่ย มันนานได้จริงๆ นะ มาอยู่เบิดพรรษา มันบ่ได้หยังบางคนนะ แม่นบ่ซั่นนะ กิเลสยังหนาคือเก่าอยู่นะ บวชเข้ามาเป็น 10 ปี 20 ปี ยังหนาคือเก่าอยู่ บ่ว่าเป็นพระ บ่ว่าเป็นโยม แม่นบ่ กิเลสยังหนาคือเก่าอยู่นะ ยังด่ากันอยู่คือเก่า ยังทะเลาะกัน ยังน้อยใจอยู่ แม่นบ่ เดี๋ยวเคียดให้คนนั้น เดี๋ยวเคียดให้คนนี้ เดี๋ยวตั้งข้อหาผู้นั้น เดี๋ยวก็ตั้งข้อหาผู้นี้ แล้วก็โกรธคนนั้น แล้วก็โกรธคนนี้ แม่นบ่ เนี่ย เรียกว่ามันบ่ได้ละกิเลสหยังเลยนะ ขนาดบวชเข้ามานะ เป็นพระเป็นชีนะ มาบวชนะ ก็ลองเบิ่งซะแล้วนะ จะกี่ปีก็ตามนะ คันเฮาบ่ฝึกละมันนะ เบิ่งมันหยัง เบิ่งจิตเฮามันหยัง ยังโกรธอยู่บ่นะ น้อยๆ บ่ว่าหยัง เรื่องหยังเล็กน้อยๆ เอาแล้วนะ ตั้งข้อหาอีกแล้ว เดี๋ยวโกรธคนนั้น เดี๋ยวบ่พอใจคนนั้น เดี๋ยวบ่พอใจคนนี้ จ้องมันอยู่หั่นละนะ จ้องแต่ถ้าตั้งข้อหาผู้อื่น ปฏิบัติธรรม แต่ว่าตั้งแต่ข้อหาคนอยู่เซานะ เดี๋ยวก็ผู้นั้นจั่งซั้น เดี๋ยวก็ผู้นี้จั่งซี้ ผู้นั้นก็จั่งซั้น ผู้นี้ก็จั่งซี้ ผู้นี้ก็จั่งซี้ ผู้นั้นก็จั่งซั้นอยู่นั่น มันก็แม่นความครูบาอาจารย์ว่า เฮาสังเกตเบิ่งจิตเฮาติล่ะนะ มีหยังแหน่ มีจักเทื่อบ่ที่บ่ตั้งข้อหาคนน่ะนะ บ่มี เขาเฮ็ดหยังขัดหูขัดตาแหน่บ่ได้ จ้องอยู่หั่นแหละ จ้องสิตั้งข้อหานะ คนนั้น เนี่ย ยิ่งเป็นคนใดที่แบบนะ บ่ชอบนะ เฮามีความรู้สึกบ่ดีด้วยอยู่แล้วนะ เฮ็ดผิดนิดผิดหน่อยบ่ได้นะ มันเอาเรื่องโลดนะ แตะบ่ได้ บางคนเนี่ย มันเป็นปัญหาไงนะ มันบ่ได้อะ คือว่ามันปฏิบัติบ่ได้ จะบวชมาโดนก็ตามอะ จะเป็นพระเป็นชีหยังก็ตาม เฮาสังเกตว่า คนเฮานี่นะ คันบ่ฝึกเนี่ย มันคือบ่ได้เลยนะ มันต้องอาศัยการฝึกนะ ฝึกที่จะละ พยายามที่จะละนะ ฝึกอย่ามีเรื่องอะนะ มันต้องฝึกเอานะ คันบ่ฝึกมันก็ยังมีเรื่องคือเก่านะ บางทีนะ เฮานี่เห็นบ่ คนเฮ็ดนิดหน่อยบ่ถูกใจ เฮาก็พยายามที่จะเอาเรื่องเขาอะนะ ทั้งที่เรื่องบางเรื่องมันบ่ได้เป็นเรื่องใหญ่หยังนะ เรื่องเล็กน้อยๆ นะ เรื่องยุ่มๆ ยิ้มๆ อะนะ แต่ว่าเฮา คือเฮามันยึดไง เฮามันหลงอะ เฮานะ จิตวิญญาณเฮามันยังโง่อยู่ มันก็เลยแบบเสพมันทุกอย่างอะนะ ผู้ใดเฮ็ดอิหยัง เสพมันทุกอย่าง เสพการกระทำ เสพคำพูดคำเว้าอะ แม้แต่คำพูดคำเว้าของครูบาอาจารย์เฮายังเสพเลย เสพแล้วก็จริงจัง เป็นตัวเป็นตนนะ บ่พอใจนะ ผิดหวัง ตั้งข้อหา โน่นนี่นั่น สารพัดเนี่ย เห็นบ่ เนี่ย มันบ่ได้ง่ายนะ ไอ้กิเลสเนี่ย มันบ่ได้ละได้ง่ายนะ เดี๋ยวมัน โอ้ย คนนั้น โอ้ย คนนี้อยู่นั่นแหละนะ มันยากไง มันเป็นของง่ายๆ ไง การที่จะฝึกให้ตัวเองฉลาดเนี่ย มันเป็นของง่ายๆ มาดูเฮานี่ ดูเบิ่งดีๆ เป็นหยัง เซาแล้วบ่ เซาตั้งข้อหาคนแล้วบ่ เซาโกรธแล้วบ่ นะ บ่ ยายอันนี้เขาเว้าหน่อยเดียวหนึ่ง โกรธแล้วนะ หรือว่าแตะบ่ได้อะนะ นะ ขนาดเขา บางทีเขาแซวๆ ซื่อๆ บ่ได้ จริงจังแล้ว นั่นนาดิ นะ อย่างนี้ล่ะ นั่น มันคือเห็นนะ อาการมันออกอะนะ หูตานี่มันเอาเรื่องอะนะ บ่ได้นะ เนี่ย กิเลสเนี่ยมันแรงจริงๆ บ่ได้นะ มันแสดงออกพฤติกรรมนะ ถึงความบ่พอใจนะ ถึงความต่อต้านนะ เนี่ย มันบ่ได้ไง มันบ่เป็นของง่ายๆ การที่จะฝึกให้มันฉลาด ยิ่งนะ คนที่บ่ค่อยมีสตินี่ แล้วยังมีปัญญาก็มีหน่อย ว่าซั่นนี่ แม่นบ่ซั่นนะ สติก็หน่อย ปัญญาก็หน่อย มันก็เลยกลายเป็นว่านะ นิดนึงบ่ได้ หน่อยนึงก็บ่ได้ เรียกว่าขัดใจกูนิดนึงก็บ่ได้นะ ห้ามมาขัดใจกูนะ ขัดใจกูนิดเดียว กูก็ตั้งข้อหาโลด กูบ่พอใจโลด อย่ามาเว้าให้กูเด้ อย่ามาเฮ็ดให้กูเด้ อย่ามาตำหนิกูเด้ นะ อย่าเถียงกูเด้ ต้องฟังกูนะ นะ มันบ่ได้นะ กิเลสนะมันแฮง สังเกตอยู่บ่ เฮาสังเกตตัวเองอยู่บ่ หรือไปสังเกตแต่คนอื่นนะ สังเกตตัวเองอยู่บ่ว่าตัวเองนี่นะ เขาเฮ็ดหยังเนี่ย ชอบไปตั้งข้อหาคนนั้นคนนี้ เคยบ่ เคยสังเกตตัวเองบ่ บ่ สังเกตแต่ผู้อื่นนะ ผู้นั้นก็แบบนั้น ผู้นี้ก็แบบนี้ ผู้นั้นจั่งซั้น ผู้นี้จั่งซี้นะ บ่เคยดอก บ่เคยมาสังเกตเบิ่งเจ้าของเลยว่า เฮามันก็จั่งซั้นจั่งซี้เนาะ เฮานี่นะ เฮานี่มันก็จ้องแต่เอาเรื่องเนาะ เฮานี่มันต้องจ้องแต่หาเรื่องเนาะนี่เนาะ บ่เคยเข้ามาเบิ่งเจ้าของ เบิ่งมันแต่คนอื่นพุ้นล่ะนะ เบิ่งแต่คนทางนอกพุ้นล่ะ นั่นนะ เขาแทนที่ว่ามาอยู่วัดให้มาฝึกตัวเอง มาฝึกนะ มาฝึกตัวเอง บ่แม่นให้ไปฝึกคนอื่น แต่ก็สิไปจัดการในคนอื่น แม่นบ่ เนี่ย บ่ได้จริงๆ นะ เวลาครูบาอาจารย์บอกก็เครียดบัดเดี๋ยวนี้ ตั้งข้อหามาโลด เร็วคือหยังนี่นะ เร็วนะ แตะบ่ได้เลย ไอ้กิเลสเนี่ย มันแฮงนะ ว่าให้กูอีกแล้วนะ ตำหนิกูอีกแล้ว เทศน์ให้กูอีกแล้ว โน่นนี่นั่น เนี่ย ตัวกูเนี่ยบ่ยอม กูนี่เนาะ แต่มัน อย่ามันโง่ เนี่ย จั่งบอกจั่งซี้ อย่ามันกิเลสหนานะ อย่ามันโง่ นั่นแหละ มันทุกข์บัดนี้ เป็นจั่งใดล่ะบัดนี้ ทุกข์บ่ ทุกข์ หลวงพ่อเพิ่นถามนะ ถามแม่พราหมณ์มัน หยังคือทุกข์ หยังคือทุกข์นะ ทุกข์ตั๊วนะ ตอบบ่ได้ มันหยังคือทุกข์อะ เอ้า ก็มันกิเลสมันหนา มันโง่ไง มันก็ทุกข์นั่นแหละ แม่นบ่ซั่นนะ เป็นสาเหตุของความทุกข์ มันก็เพราะกิเลสหนาปัญญาน้อย ภาษาแบบ จั่งใดล่ะ แบบ เอาแบบนั้น คือมันโง่อะ หน้ามัน หน้าโง่ๆ เนี่ย มันก็เลยทุกข์เด้ ไผล่ะหน้าโง่ๆ ก็เฮานี่ล่ะหน้าโง่ๆ หรือเซาทุกข์แล้วบ่ เซาทุกข์แล้ว ก็แสดงว่าเซาโง่แล้วนะ ก็แสดง คันยังมีทุกข์อยู่นะ เขาเฮ็ดหยังก็ยังเดือดร้อนอยู่นะ มันบ่เฉยๆ นะ มันตั้งว่าเขาเฮ็ดหยังก็เครียดนะ เขาแตะหยังก็ยังบ่ได้อะนะ น้อยใจโลด โกรธโลด บ่พอใจโลด ก็แสดงว่ามันยังโง่อยู่ตอนนั้นนะ ก็เบิ่งเฮาอะนะ อย่าไปเบิ่งคนอื่นโง่ ว่าไผโง่นะ ขัดใจบ่ได้ แล้วมันเฮานี่ โอ้ หลวงพ่อเทศน์ให้ข้าน้อย หลวงพ่อก็เทศน์โดนแท้ โอ้ย หลวงพ่อก็โน่นนี่นั่น ตั้งข้อหานะ ผู้นั้นผู้นี้ โอ้ย ตั้งข้อหาหลวงพ่อบ่พอ ตั้งข้อหาผู้อื่น ตั้งข้อหาครูบาอาจารย์ ตั้งข้อหาหมู่ ไม่อยู่นะ ก็มีแต่เรื่องนะ ทุกข์บ่ล่ะบัดนี้ ก็ทุกข์ไง ทุกข์เพราะหยังล่ะ ก็มันยังโง่อยู่นั่นแหละนะ ก็เลยบอก นี่ล่ะ เอาความโง่ออก แล้วปฏิบัติธรรมมันก็ให้ละความโง่ ถ้ายังโง่อยู่ก็แสดงว่ายังทุกข์อยู่ มาอยู่วัดก็มาละความโง่นี่แหละนะ คำนี้หลวงพ่อมันนะ เคยบอกอาตมาตั้งแต่บวชมาพรรษาแรก มาขอลา ขอลาหนีนี่จำยังบ่ลืมเลย หลวงพ่อบอกไปอยู่ไสก็เดินดินกินข้าว คันสิไปภาวนาก็แค่เอาความโง่ออก ว่าซั่น เฮาก็บ่รู้เรื่องเนาะนะ เฮ็ด อันนี้ว่า ถ้าแม่นอันนั้นก็คือเฮ็ดตาเหลือกมานๆ คือหมานี่ บ่รู้เรื่อง เบิ่งปากไง หมา เวลาเฮาคุยกับหมา เห็นบ่ หมา สมมุติกินข้าวอยู่บ่นี่ มึงกินอิ่มอยู่บ่ ซั่น หมานอนอยู่มันก็เฮ็ดตาเหลือกขึ้นมา มันแนมเบิ่งหน้า แล้วลองไปคุยกับมึงเลย หมาบักดำ หมาด่าง หมาลาย หยังหลาย นะ คันมันนอนอยู่นั่น เฮาลองไปนั่งถามมันเบิ่ง มึงได้กินข้าวแล้วบ่ ว่าซั่น นะ คันมันบ่แล่นหนีก่อนนะ คันเฮาไปนั่งใกล้มันได้ บักแดง บักดำ มึงกินข้าวแล้วบ่นี่ ว่าซั่น มันก็มึน เฮ็ดตาเหลือกๆ ขึ้นมา มันเบิ่งหน้าเฮา เซย บ่รู้เรื่อง อาตมาผู้หนึ่งแหละ ส่ำกันแล้วก็หมา ไปอยู่ไสก็กินข้าวคือกันแล้ว ว่าซั่น นะ แค่สิเอา เนี่ย ปฏิบัติธรรมก็แค่เอาความโง่ออก ว่าซั่น เฮาก็เฮ็ดตาเหลือกๆ คือจั่งหมานี่ ใครแต่มันบ่หอนพร้อม บ่รู้เรื่อง ก็สิไปไง มันเรียกว่ามันคันขี้เฮื้อน ก็อยากไป อยากเกา นะ อยากคันละ คันหลายแล้ว นะ ขอไปเกา นะ อยู่บ่ไหวแล้ว นะ โลกมันเบียดเบียนแล้ว ก็บ่รู้ธรรมะ ก็เข้าใจ เพิ่นก็เข้าใจเฮาอยู่ดอก แต่ว่าเฮาบ่เข้าใจเพิ่น นะ แต่ว่าเฮาก็บ่ได้ตั้งข้อหาอิหยังเพิ่นไง มันก็ไปตามภาษาเฮานะ คนเฮาคันมันบ่รู้ มันก็คือบ่รู้นะ บ่รู้ก็บ่แม่นว่าเฮ็ดอิหยังบ่ดีเด้ บ่รู้ก็หมายถึงว่าแค่มันบ่รู้อะนะ ที่มันบ่ดีก็คือเฮ็ดตัวเองเป็นทุกข์นั่นแหละ แต่ว่าก็บ่ได้เฮ็ดให้ผู้อื่นเดือดร้อนอิหยังนะ แต่ว่าปัญหาคือเฮาแค่บ่รู้ ส่วนเรื่องเบียดเบียนอิหยัง เฮาก็พยายามเว้นอยู่ บ่ได้ไปเบียดเบียนผู้ใด แต่ว่าปัญหาคือเฮามันยังโง่อยู่แค่นั้น พูดถึงว่า เนี่ย เห็นบ่ มันทุกข์ก็เพราะมันยังโง่อยู่นะ ยังโง่อยู่ ไปทุกข์นะ ทุกข์เท่าใดก็บ่ยอม บ่ยอมถอย ก็เพราะมันยังโง่อยู่หั่นแหละนะ ไปทางใดทางใด บ่รู้ยามใดแล้วมันสิเซา มันจั่งสิเซาทุกข์ มันบ่เซาดอก คันบ่เซาโง่ ต้องฟังให้มันเข้าใจ เข้าใจแล้วก็เอาความโง่ออก มันบ่ได้ มันเอาออกง่ายๆ เด้ ความโง่นี่ บวชจนตายมันสิเบิดอยู่บ่ ความโง่นี่ สาดว่าเกิดมามันกิเลสมันหนา มันโง่หลาย ใครตัวมันตายก่อนนะ ยังบ่รู้ ยังดีนะ ยังฮู้จะว่าเจ้าของโง่อยู่ ฮู้หรือยังล่ะ ต้องถามคนฟังเขาเลยว่า เฮาฮู้หรือยังว่าเฮาโง่ โอ้ ข้าน้อยฮู้แล้ว ว่าซั่น ข้าน้อยโง่ ไปไสก็สิพยายามเอาความโง่ออกหั่นละ บ่ไปหา บ่ไปแบบโง่ๆ แล้ว บ่ไปแบบหลงๆ แล้ว ว่าซั่น ไปก็ไปอยู่หั่นละ นำไปบริหารก้อนทุกข์ไปตามหน้าที่ มันมีภารกิจหน้าที่ก็ไป ขณะนี้เวลา 11 นาฬิกา ที่นี่สถานีวิทยุเสียงธรรมพุทธสมาคมอำเภอพังโคน FM 104.25 เมกะเฮิรตซ์ ทำการทดลองออกอากาศ กิจการวิทยุกระจายเสียงประเภทบริการชุมชน ณ วัดป่าบ้านสร้างคุย อำเภอพังโคน จังหวัดสกลนคร สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และการเผยแผ่พระพุทธศาสนา ท่านผู้ฟังสามารถแจ้งผลการรับฟัง แสดงความคิดเห็น และสนทนากับผู้ดำเนินรายการได้ที่ 042 734 457 ขอบพระคุณ และขออนุโมทนาบุญกับญาติธรรมทุกท่านที่สนับสนุน และมีส่วนร่วมในทุกช่วงรายการมา ณ โอกาสนี้ สะอาดบริสุทธิ์พุทธแท้ FM 104.25 เมกะเฮิรตซ์ ที่นี่ไม่มีเรื่องอย่างนี้ ดูหมอ ต่อดวงชะตา บอกใบ้ให้หวย สะเดาะเคราะห์ ทำเสน่ห์ หมอวิเศษ แจกเครื่องรางของขลัง แต่ที่นี่มีแต่สอนให้เว้นจากความชั่ว ทำความดี ทำใจให้ผ่องใส ตามหลักพุทธธรรมคำสอน คือศีล สมาธิ และปัญญา อันเป็นหนทางนำชีวิตให้สงบเย็น และดับทุกข์ได้โดยสิ้นเชิง 104.25 สื่อสีขาวของชาวพุทธ บริสุทธิ์ผ่องใสในคำสอน เผยแผ่ธรรมนำสุขสถาพร ปวงนิกรร่มเย็นเป็นสุขเอ่ย อันพระพุทธศาสนา ซึ่งเป็นศาสนาประจำชาติของเรานี้ ตามความอบรมที่ได้รับมาก็ดี ตามความศรัทธาเชื่อถือส่วนตัวข้าพเจ้าก็ดี เห็นเป็นศาสนาที่ดีศาสนาหนึ่ง มีคำสั่งสอนให้คนประพฤติเป็นคนดี ทั้งเพียบพร้อมด้วยบรรดาสัจธรรม อันชอบด้วยเหตุผล น่าเลื่อมใสยิ่งนัก พระราชดำรัส พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลที่ 9